สามสาวศรีวิไลออกเดินทางไปงานเป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว ปัจจุบันนี้น่าจะถึงงานและกำลังทำการแสดงอยู่ สบายดี FC แฟนคลับที่เคารพฮักและนับถือเป็นอย่างสูง โดยเฉพาะ FC แฟนคลับของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไลนั่นเอง ว่าเจ็บคอ มาพบมาพ้อกันคลิปนี้กะมีเรื่องราวการเคลื่อนไหวอย่างใกล้ชิด ท่านผู้ชม แบบติดตามช็อตต่อช็อตกันเลยแหละ ท่านผู้ชมเอ้ย มื้อนี้นี่ตามการนัดหมายหมู่บ้านศรีวิไลของพวกเฮา เขาเจ้าพากันเนาะ ได้ไปทัวร์คอนเสิร์ตอีกครั้งหนึ่งอยู่ทางฝั่งลาวเนาะ อยู่ทางสะหวันนะเขตนั่นล่ะเนาะ หลายคนก็ตั้งตารอคอย เมื่อประมาณ 3 ถึง 40 นาทีที่ผ่านมานี่ เห็นพ่อภูออกมาโพสต์เคลื่อนไหว ทั้งภาพนิ่งแล้วก็ทั้งเป็นคลิปสั้นออกมาเนาะ รถคันน้อยๆ อัดกันใส่ แย่กันใส่ ทั้งว่าเจ็ดแปดคน ห่วย มันไปได้อยู่บ่ล่ะ พ่อภูแม่เพิ่งนั่งหน้า คนจะนั่งทางหลังได้ก็สี่คนบ่เนี่ย เอา สี่คนเท่านั้น สี่คนก็สิมีไผ ก็สิมีธิดาลาว ไอ้ปรารถนา ไอ้มังกร ยังเหลืออีกคนหนึ่งเป็นไผล่ะ เอื้อย นี่ก็เอื้อยฝ้ายบ่ พี่ฝ้าย เอื้อยผู้ดูแลน้องธิดาลาวอยู่บนเวทีคนใหม่ล่าสุด แต่ข้อยเชื่อว่านี่ นั่งทางหน้าต้องสามคน มีพ่อภูแม่เพิ่ง แล้วก็อีกคนหนึ่งน่าจะเป็นธิดาลาวผู้น้อยกว่าหมู่บ่ อยู่เบาะหลังเนี่ยมันนั่งได้สี่คนอยู่แล้ว ท่านผู้ชมเอ้ย ก็น่าเป็นตาลูโตน ท่านผู้ชมเนาะ โอ้ยเนาะ ผู้ใดเนาะจะเป็นผู้เงินเหลือใช้เหลือจ่าย มาแบ่งซื้อเป็นรถมือสอง ให้มันนั่งได้เป็นเก้าคน 10 คน เอารถตู้ก็ได้ มือสองก็ได้ มือสามก็ดี เพื่อมาให้ชาวบ้านศรีวิไลได้ขี่กันไปเทื่อละ 10 ปลายคน ให้มันไปสะดวกแน่ ท่านผู้ชมเอ้ย เพราะทีมงานศรีวิไลบ่ถิ่มกัน งานจ้างพ่อภูก็ส่ำงานจ้างลูกๆ เต้าๆ งานจ้างธิดาลาวก็ส่ำงานจ้างของชาวบ้าน แบ่งปันกันกิน คันถ้าบ่เฮ็ดแบบนี้นะ ยามใดศิลปินคนอื่นจะมีการจะมีงานแม่นบ่ล่ะ เพราะว่าต่างฝ่ายต่างอยู่ช่วงฝึกหัดฝึกแอบ ท่านผู้ชม FC แฟนคลับ มาเว้าเรื่องรถเรื่องลาแล้วก็เห็นแล้วก็เป็นตาสงสาร ท่านผู้ชมเอ้ย แต่ว่าก็อดมื้อนี้ เพื่อเป็นดีเป็นใหญ่ในมื้อหน้า คนเฮาเกิดมาบ่มีไผสิมีรถมีบ้านมีเฮือน บ่มีไผที่ประสบผลสำเร็จตั้งแต่ออกจากท้องแม่มา ออกจากท้องแม่มากะปะโตปะคิงหมด บ่มีไผสินุ่งเครื่องมา เครื่องนุ่งของถือก็พ่อแม่หาให้ หมดยุคพ่อแม่แล้วเฮาก็หาเงินซื้อเอง นี่แหละคือกันแหละ ทีมงานบ้านศรีวิไลทุกมื้อนี่กะส่ำเด็กน้อยเกิดใหม่เนาะ ส่ำเด็กน้อยเกิดใหม่ กำลังหาช่องทาง กำลังหาแสงสว่างให้ตนเองอยู่เนาะ หาได้กะดัง คันหาบ่ได้ก็พอมีอยู่มีกิน มันบ่ดังกะดับ ท่านผู้ชม FC แฟนคลับ แต่ว่าเบิ่งแววทีมงานบ้านศรีวิไลแล้วก็ค่อนข้างว่ามีโอกาสที่จะโด่งดังไปหน้า เพราะว่ามีพ่อภูเป็นตัวค้ำอยู่แล้วเนาะ เป็นศิลปินมีชื่อเสียงมาก่อนหน้านี้แล้วเกือบ 20-30 ปี แล้วมามีลูกสาวธิดาลาว มันเฮ็ดให้เพิ่มความมั่นใจขึ้นหลายเท่าโตเนาะ เพิ่มความมั่นใจขึ้นหลายเท่าโต ว่าทีมงานบ้านศรีวิไล โดยเฉพาะมีหัวเรือใหญ่คือพ่อภูกับธิดาลาว ค้ำอยู่นี่ บ่มีวันถอยหลัง จะมีแต่วันปังไปหน้า แล้วมาติดตามเบิ่งว่าท่านผู้ชม ตอนสวยมื้อนี้ ขนาดแดดฮ้อนขนาดนี้ คนจะออกจากฮูมาให้กำลังใจธิดาลาวอยู่หน้าเวทีหลายน้อยส่ำใดเนาะ ก็ให้ทุกคนไปติดตามชมคลิปวินาทีน้องธิดาลาวกับพ่อภูศรีวิไล เดินทางไปร่วมงานวัดสินไซแห่งนี้ก็แล้วกัน ชมแล้วรู้สึกแนวใด อยากมีคำคิดคำเห็น อยากประกอบคำคิดคำเห็นอะไร แสดงมาทางใต้คอมเมนต์ ไปชมพร้อมๆ กันเลย ลูกสาวกำลังสิไปร้องเพลง แต่ว่ารถประคันน้อยๆ หนึ่งบัดนี้พี่น้องเอ้ย ไปแล้ว หนึ่ง สอง ก็พ่อกับแม่ ฮาสิไปจั่งใดเนาะบัดนี้เนาะ ก็เจ็ดที่นั่งค่ะ เจ็ดที่นั่ง อัดกันไปเนาะ บ่มีหยังค่ะ เฮามีวิกโตเฮายาวอยู่ อัดกันไปคือเก่าเนาะ แม่น เจ็ดที่นั่ง โอ้ ไป เราลุยกันเลย วันนี้ที่บ้านศรีนนท์ไซ วัดศรีนนท์ไซ เหตุการณ์จะเป็นอย่างไร ใครจะเป็นลมบ้าง ไปดูกัน วันนี้ถ้ามีสัญญาณมีขึ้น พ่อกะสิไลฟ์สด คันบ่มีกะถ่ายเป็นคลิปเอาเนาะ ไป ลุย เอา คนนั่งท้าย คนเสียสละ คือพี่มังกรนะ นั่งท้ายอาจจะคับแคบหน่อย นั่งได้ไหมลูก ได้ใช่ไหม จับที่นั่งดีๆครับ หวังว่าแอร์คงจะถึงทั่วถึงกันทุกคนนะ แต่ละคนครับวันนี้ ลูกๆบ้านศรีวิไลไปที่วัดศรีนนท์ไซ เดี๋ยวเราไปเจอกันที่โน่นครับ เป็นจั่งใด FC แฟนคลับ เป็นตาน่าสงสารบ่ รถกระป๋องคันน้อยๆเนาะ เฮาเอิ้นว่ารถกระป๋องนั่นแหละ ธรรมดาล่ะก็สิใช้กันในครอบครัวก็สินั่งได้ประมาณสี่ห้าคน แย่กันก็ได้แต่ห้าคนนั่นแหละ ทั้งหลังสาม ทั้งหน้าสองเนาะ แต่ว่าอันนี้เจ็ดคน แล้วยังบ่รวมเครื่องของมะยุมะยะ ท่านผู้ชม FC แฟนคลับ ไผสิว่าแนวใดก็อย่า ไผสิว่าเฮาทุกข์เฮายากเฮาจนเฮาแสนเข็ญก็อย่า มันเป็นความจริง ทุกข์ในมื้อนี้ เฮาสิเป็นดีในมื้อหน้า เฮาขี่รถกระป๋องในมื้อนี้ ในอนาคตอีกปี 2 ปีข้างหน้า เฮาอาจจะมีรถตู้หรูๆ รถตู้ VIP ขี่แบบศิลปินโด่ง ศิลปินดัง แบบคนอื่นเขาก็เป็นไปได้ ชีวิตของคนเฮามันบ่แน่นอน ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวของครอบครัวศรีวิไล พ่อภูก็ถ่ายทอดเอามาให้พวกเฮาเบิ่งก่อนเวลาที่จะเดินทางออกไปงาน และข้อยเชื่อว่าในขณะที่ข้อยกำลังเฮ็ดคลิปเฮ็ดข่าวอยู่นี่ น่าจะขึ้นเวทีเป็นที่เรียบร้อยแล้วแหละ พ่อภูว่าน่าจะ คันมีสัญญาณก็จะไลฟ์สด คันบ่มีสัญญาณก็จะถ่ายเป็นคลิป นัดหมายการขึ้นคอนเสิร์ตของธิดาลาวแม่น 12 โมง 00 หา 2 โมง 00 นั่นหมายความว่าเวลาเหลือมันเลยมาแล้วเป็นเวลาชั่วโมงหนึ่งแล้วเนาะ อาจจะถึงคิวหรือบ่ทันถึงคิว อันนี้บ่แน่ใจ ท่านผู้ชม FC แฟนคลับ ถ้าใผอยากเห็นคลิปวินาทีน้องธิดาลาวขึ้นเวที แล้วมาลัยแตกหน้าเวทีบ่ FC แฟนคลับมาต่อแถวต่อคิวกัน ขอถ่ายรูปบ่ ก็ให้ทุกคนกดไลค์ กดแชร์ กดติดตามมาก็แล้วกัน สำหรับคลิปนี้ ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ให้ทุกคนคอมเมนต์มาหลายๆ กดไลค์กดแชร์มาหลายๆ กดติดตามพร้อม อย่าข้ามโฆษณาพร้อม สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี